쿠팡 5만원? 절대 쓰지마. 3,370만 명 개인정보를 털어놓고 고작 5만원? 근데 이거 모르고 덥석 썼다간 나중에 진짜 배상금 1원도 못 받을 수가 있어. 결론? 이건 보상이 아니라 우리 돈 더 쓰게 하려는 마케팅 꼼수야. 쿠팡이 1월 15일부터 뿌린다는 그 5만원 사실은 함정투성이거든. 팩트체크 들어간다. 5만원 준다더니 5천원짜리 쇼핑 쿠폰이고 이축 쿠폰에 2만원짜리 여행 명품 쿠폰을 섞어놨어. 명품 쿠폰 쓰려면 최소 수십만원 결제해야 되는데 이게 보상이냐? 더 소름 돋는 건 법적 문제야. 법조계에서는 이 쿠폰을 쓰는 순간 이미 보상받은 것으로 간주돼서 나중에 집단 소송할 때 배상금까지 확 바뀌거나 아예 소송권이 날아갈 수도 있다고 경고하고 있지. 쿠팡 내부에서도 보상이라는 말 대신 이용권이라고 부르라고 지침까지 내렸다며 우리를 호갱으로 본 거지. 지금 앱 들어가서 쿠폰 받기 절대 누르지 마. 고작 5천원짜리 할인받으려다가 네 개인정보 권리 통째로 넘길 순 없잖아. 일단 집단 소송 로펌들이 내놓는 가이드라인 보고 움직여도 안 늦어. 쿠팡 횡포에 내 권리 지키고 싶지? 그럼 구독 박아. 자피디가 끝까지 추적해서 알려줄게.